އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله المحمود على السراء والضراء، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وسلم وعلى آله وصحبه المتقين الأبرار. أما بعد، فيا عباد الله، اتقوا الله رب العالمين. قال الله عز وجل: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. ﷲގެ އަޅުތަކުން، ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަޤްވާވެރިވެލައްވާ، އަދި އެކަލާނގެ ރަޙްމަތަށް އެދި ދަންނަވާ. ފަހެ ހަމަކަށަވަރުން އެކަލާނގެ ރަޙްމަތް ވަނީ މުއުމިނުންނާ ނުހަނު ގާތުގަ. ލޮބުވެތި މުސްލިމް އަޚުން، މިއަދު ހުރިހާ އިންސާނުން ތަޙައްމަލު ކުރަމުންދާ ޙާލަތަކީ، ފަހުގެ ތާރީޚެއްގަ ދުނިޔެ ނުދެކޭ ވަރުގެ ހިތްދަތިކަމާ، ބަލިމަޑުކަމާ، ތަދުމަޑުކަމާ، ނުތަނަވަސްކަމުގެ ޙާލަތެއް. ފެތުރެމުންދާ ވަބާގެ ނުރައްކާތެރިކަމުން ސަލާމަތްވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ރައްކާތެރިކަމަށް އެދޭ ޙާލު، އަޅުކަން ކުރުމާ ބޭނުން ޖެހިފައިވާ މީސްތަކުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމާ، ނަޞޭޙަތާ އިރުޝާދު ދިނުމުގަ ތިޔަބައިމީހުން ދެމިތިބޭ ހުށިކަމެއް. މިފަދަ ބަލިމަޑުކަމެއްގަ އުޅޭއިރު އަމިއްލަ ނަފްސާ ތިމާގެ އަޚާ ރައްކާތެރި ކުރުމަށް މަސައްކަތް ކުރުމަކީ ކޮންމެ ފަރުދެއްގެ ވާޖިބެއް. ކޮންމެ މީހަކު ނަމާދަށާ ހުކުރު ނަމާދަށް ޖަމާޢަތަށް މާސްކު އަޅައިގެން އައުމަށް މުސައްލަ ހިފައިގެން އައުމަށް ތަކުރާރުކޮށް ހަނދާންކޮށްދިން. މިފަދަ ބަލިމަޑުކަމެއްގަ އުޅޭއިރު ޟަރޫރަތަށްޓަކާ އަދި ރައްކާތެރިކަމުގެ ފިޔަވަޅެއްގެ ގޮތުން މާސްކު އަޅައިގެން ނަމާދު ކުރެވޭނެ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވޭ. މާތް ﷲ އަޅަމެންނަށް ހެޔޮ ވިސްނުން ދެއްވާށި. އާމީން. ލޮބުވެތި މުސްލިމް އަޚުން، ހުރިހާ ނުރައްކަލަކުން ސަލާމަތްވާން އޮތް މަގަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވުން. އެކަލާނގެ ވަޙީ ކުރައްވަނީ، ومن يتق الله يجعل له مخرجا ويرزقه من حيث لا يحتسب. މާނައީ، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަޤްވާވެރިވާ މީހާ ދަންނާށޭ، އެކަލާނގެ އޭނާޔަށް ނުކުންނާނޭ މަގެއް ދައްކަވާ ހުއްޓޭ. އަދި ހީވެސް ނުކުރާ ފަދަ ގޮތްގޮތުން އެކަލާނގެ އޭނާޔަށް ރިޒްޤު ދެއްވާ ހުއްޓޭ. ލޮބުވެތި މުސްލިމް އަޚުން، މިއަދު ހަލުވި ކަމާއެކު ފެތުރެމުންދާ ވަބާގެ ސަބަބުން އިންސާނުންނަށް ކުރަމުންދާ އެންމެހާ ނުރަނގަޅު އަސަރުތަކުން ސަލާމަތްވުން އޮތީ ސަބަބުތަކުގަ ހިފުމާ އެކު ﷲ ތަޢާލާގެ ރަޙްމަތްފުޅުން. މާޒީގަ ﷲގެ ނަބިއްޔުންނާ ރަސޫލުންނަށްވެސް މިފަދަ އެތަކެއް ހިތްދަތި ޙާދިސާތަކެއް ކުރިމަތިވި. ނަމަވެސް އެބޭބޭކަލުން ﷲ ތަޢާލާގެ ރަޙްމަތާ އޯގާވަންތަކަމުން މާޔޫސްވެ ވަޑައިގަތުމެއް ނެތި ދުޢާ ދެންނެވުމުގަ ސާބިތުވެ ތިއްބެވި. ލޮބުވެތި މުސްލިމް އަޚުން، ދުނިޔަވީ ޙަޔާތުގަ އަންނަ ކޮންމެ ހިތްދަތި ކަމަކަށްފަހު އެތައް ފަސޭހަ ކަމެއް އަންނާނެ ކަމަށް ﷲ ތަޢާލާ ވަޢުދުވެ ވޮޑިގެންފައިވޭ. މި ވަޢުދުފުޅުގެ މަތިން ހަނދާންކޮށް ހިތްވަރު އާކުރުމަށް ހިންގަވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، فإن مع العسر يسرا، إن مع العسر يسرا. މާނައީ، ފަހެ ހަމަކަށަވަރުން އުނދަގޫ ކަމާއެކު ފަސޭހަކަން ވޭ، ހަމަކަށަވަރުން އުނދަގޫ ކަމާއެކު ފަސޭހަކަން ވޭ. މާތް ﷲ މުއުމިނުންނާ ކުރިމަތި ކުރައްވާ ބަލިމަޑުކަމަކީ އެބައިމީހުންގެ ކުދި ފާފަތަކަށްވާ ކައްފާރާއެއް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގަ ވަނީ، މުސްލިމަކަށް ބަލިމަޑުކަމަކުން ނުވަތަ އެފަދަ އެހެން ކަމަކުން ވިޔަސް ވޭނެއް ކުރިމަތި ވެއްޖެނަމަ، އެކަމުގެ ސަބަބުން ގަހަކުން ފަތްތައް ވެރޭ ފަދައިން އޭނާގެ ކުށް ފާފަތައް ﷲ ތަޢާލާ ފުއްސަވާ ދެއްވާ ހުއްޓޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނަށް ދުޅަހެޔޮކަން މިންވަރު ކުރައްވާ ޙަލާލު ރިޒްޤުން އަޅަމެންނަށް ރިޒްޤު ދެއްވާނދޭވެ. ބަދަހި ގުޅުމަކުން އަޅަމެންގެ ގުޅުންތައް ބައްޓަން ކުރުމުގެ ތައުފީޤު އަޅަމެންނަށް ދެއްވާނދޭވެ. آمين. أقول قولي هذا وأستغفر الله لي ولكم ولسائر المسلمين والمؤمنين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. الحمد لله المعبود المستعان، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن نبينا محمدا عبد الله ورسوله، صلوات الله وسلامه عليه وعلى آله وصحبه والتابعين لهم بإحسان إلى يوم الدين. أما بعد، اتقوا الله تعالى واخشوه. މާތް ﷲގެ އަޅުތަކުންނޭވެ! ތިޔަބައިމީހުން މާތް ﷲއަށް ތަޤްވާވެރިވެ ބިރުވެތިވެލައްވާ. އެހީތެރިކަމާ އިންސާނީ ޚިދްމަތަށް މުޅި ދުނިޔެ އެދި ގޮވަމުން މިދާ ދަނޑިވަޅުގަ ލިބިދެވޭ ކޮންމެ ޚިދްމަތެއް ޝުކުރުވެރި ހިތަކުން ބަލައިގަންނަމާ ހިންގަވާ. ލޮބުވެތި މުސްލިމް އަޚުން، އަޅަމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ކިޔަވާ ވިދާޅުވެލައްވާ. ހަމަކަށަވަރުން އެކަމަށް ﷲ ތަޢާލާ އަމުރު ކުރައްވާފައިވޭ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނަކީ ދީނީ ކަންކަމަށް ފަރުވާތެރިވާ ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. ކޮރޯނާ ވައިރަހާ އެންމެހާ ރޯގާތަކާ ތަދުމަޑުކަމާ ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެ ރައްކާތެރިކުރައްވާ ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތުގަ ލަހައްޓަވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފައިވާ ފަރާތްތަކަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފައިވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭވެ. ދުނިޔޭގައިވެސް ހެޔޮކަން، އާޚިރަތުގައިވެސް ހެޔޮކަން ދެއްވާ ނަރަކައިގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭވެ. عباد الله، إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. وأقم الصلاة. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا واعتدلوا تراصوا سدوا الخلل. ހުރިހާ ބޭފުޅުން ވެސް ސަފްތައް ސީދާ ކުރައްވާ. ސަފްތައް ގުޅިގެން ދާނެ ފަދަ ގޮތަކަށް ސަފްތައް ހެއްދެވުމަށް ދަންނަވަން. ބޭރުގަ ސަފްތައް ހައްދަވާ ބޭފުޅުން ޤިބްލައަށް ކުރިމަތިލެއްވުން އެދެން. ތަކުރާރުކޮށް ދަންނަވަން. ބޭރުގަ ސަފް ހައްދަވާ ބޭފުޅުން ޤިބްލައަށް ކުރިމަތިލެއްވުން އެދެން. މަގުތައް ހުރި ގޮތަކީ އެއީ ޤިބްލައެއް ނޫން. އެހެންވީމަ އެގޮތަށް ވިސްނަވާ މިސްކިތުގެ ސަފްތަކާ ގުޅިގެން ދާގޮތަށް ސަފްތައް ތަރުތީބު ކުރައްވާ. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. إنا أعطيناك الكوثر فصل لربك وانحر إن شانئك هو الأبتر. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله. أستغفر الله، أستغفر الله، أستغفر الله.